도시아시 에브랑이 왕관좀 네 도로를 반대편으로 돌아와도 돼요? 나 나뭇잎좀 발라줘봐요 나 나뭇잎좀 발라줘봐요 힐러 어딨어 씨발 빨리 나뭇잎 발라달라고 어어 힐러 뭐하는거 어떻게 돌아가는거 빼봐요 빼봐요 나뭇잎 발라달라니깐요 kpop님 파푸도 오시하고 기다려요 아직 들어가지마요 아직 들어가지마요 아직 들어가지마요 얘네 밤있어요 한번 확인해보세요 얘네들 그니까 저거에요 왼쪽으로 나왔어요 쫓아나갈게 살살살살 들어오세요 여러분 왼쪽위에 많아요 왼쪽위에 쥐드 깔아줄게 지금 내 머리위에 상대편 힐러 차도 되참 온다 디펜스하고 좋아요 좋아요 잘 하세요 잘 흘렸어요 잘 흘렸어요 상대편 노스티스트에 많아요 노스티스트로 노스티스트로 다이브 노스티스트로 다이브 노스티스트로 힐러다이브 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 상대편 턴 턴 좀 있으면 돌아요 로우 마무리해봐 안된 마무리 생경이 있는 사람들 들어가요 쟤들 올거에요 던 조심해요 여러분 사우스웨스트에 상대편 힐러 많아요 사외에 힐러 많아요 사우스 블라이트 찾아보봐요 사우스 블라이트 왕관핑의 블라이트 웨스트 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 에버리엄 룩 웨스트 룩 웨스트 센터에 gd 깔아놓을게요 웨스트에 상대편 힐러 많아요 상대편 힐러 마지막으로 한번만 더 버티면 이길거 같거든요 여러분 마지막으로 한번만 더 버티면 이길거같아요 이제 어느쯤에서 올거에요 준비해요 지금 디펜스 잘했어요 사우스 노스 이스트에 로우 많고요 센터로 뭉쳐도 되겠다 사우스 이스트로 가자 사우스 이스트로 사우스 이스트로 브롤링 사우스 이스트 오른쯤 밑으로 계속 다이버해요 계속 다이버해요 계속 다이버해요 사우스 이스트 사우스 이스트 사우스 이스트 킬러 다 킬러 빚는다 나이스 곰주먹 미쳤어 이거 안앞아 이제부터 아플수가 없으면 여러분 신경쓰지 말고 그냥 풀다이버 풀다이버 갱킹일거에요 갱킹일거에요 이 새끼들 이제 뭐 네